พ่อยศถึงกับออกปาก อุ๋งอิ๋งเป็นใคร ตั้งแต่แรกเริ่ม เข้ามาร้องเพลงบนเวทีสาวน้อยเพชรบ้านแพง เหตุการณ์นี้เกิดขึ้นยามใด ความเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันทางช่องไทยศรีเกษชาแนล ในเวลา 16 นาฬิกา 52 นาที พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ มื้อแลงอย่าลืมอย่าพลาดครับพี่น้อง ไปให้กำลังใจ แรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะ เล่นอยู่ที่วัดโพธิสมภาร อำเภอเมือง จังหวัดหนองคาย อย่าลืมอย่าพลาดนะครับเด้อ ผู้ใดอยู่ใกล้ก็ไปให้กำลังใจหล่าน้อยพร้อมทีมงานชาวคณะ มาเว้าฮอดจอดถึงเรื่องราวของพ่อยุทธ ถึงขนาดได้ออกปากว่าอุ๋งอิ๋งเป็นใคร ตั้งแต่รู้ข่าวจากบอสโจนำมาบอกนำมาเล่า เรื่องราวสิเป็นจั่งใดนั้น มาฟังจากปากพ่อยุทธเองเลยครับผม สิ่งมหัศจรรย์ที่เกิดขึ้นในวงการยูทูบ แล่นมาบอก มื้อนี้ก็มีข่าวมาอีกแล้วเด้ คือข่าวหยังก็เว้าเรียงแรกก่อน สิ่งมหัศจรรย์ ข่าวที่สองจั่งเว้า ที่เกิดขึ้นอีก เบิ่งแล้วขนลุกเลยพะนะว่า มีของ มีของ มีของเลยนี่ ของอีหยัง เบิ่งบุญนี้ เฮาต้องตามเอาด่วนเลย เอาโทรศัพท์มาให้เบิ่งสิ ไม่ เป็นจั่งซั้นก็ตามไปด่วนตั๊ว ติดต่อไปแล้ว ติดต่อไปแล้วพะนะว่า มันธรรมดา คนเบิ่งเท่าไหร่ ฮะ อิหยัง คนเบิ่ง 800,000 มื้อเดียว 1 วัน 800,000 วิว อุ๋งอิ๋งนี่ แม่น 800,000 วิว เบ็ดเสร็จก็ไล่มา ไล่มาก็เป็นล้านวิว ยูทูบ ยูสเซอร์ของยูทูบเด้งขึ้นทั่วประเทศ คนเบิ่งล้านคนยังมื้อเดียว เจ้าว่าเนี่ย มาออดิชั่นจั่งซี้ ซึ่งไม่มีใครทำได้ ขนาดเพลงอัดแท้ๆ นี่ ส่งออกแท้ๆ บืนใส่ล้านนี่ก็ยากเด้ แต่เสียงก็ยังยาก แม่น ขนาดนักร้องมีค่าย นักร้องดังๆ ที่เขาร้องแล้วอัดเพลงแล้ว ปล่อยเพลงออกนี่ ก็ยังสิได้ล้านได้แสนนี่ก็ยังยาก แต่เด็กคนนี้แค่ขึ้นมาออดิชั่นซื่อๆ คลิปนั้น วันไปมื้อเดียว 1 วัน 1 วัน 1 ล้าน 800,000 ครบรอบ 24 ชั่วโมงเดียว ตอนนี้นี่ ส่วนครบรอบ 48 ชั่วโมงในยูทูบ 1 ล้านวิว บ่ธรรมดา ผู้ใดก็กล่าวขานถึงอุ๋งอิ๋ง อุ๋งอิ๋ง อุ๋งอิ๋งคือใคร ซั่นก็เฮากลับมาตั้งคำถาม ก็อีน้อยๆ ร้องเพลงมื้อนั้นเด้ ร้องเพลงหยัง ร้องเพลงอัน แสง อีหยัง แสงตะเวนจ้า เพลงผู้ใด ตอนนั้นยังได้ถามกันเด้ แม่น แม่นบ่ เพลงผู้ใด เฮาคือบ่เคยได้ยินจักเทื่อจั่งซี้ บัดทีนี้ถ้าอุ๋งอิ๋งร้องเพลง ข้อยจั่งฮู้จักว่าได้ยินนักร้องผู้อื่นว่าแล้ว พระอาทิตย์ขึ้นก่อนใครในสยาม แม่นบ่ แต่ขนาดพ่อยุทธต้องได้เข้าไปเบิ่งว่า เพลงผู้ใด เพลงผู้ใด แล้วมันร้องว่าจั่งใด มันร้องว่า แต่กี้ได้ยินผู้อื่นว่าติดชึ่ง อีหยังว่าติดชึ่ง ติดชึ่ง เพลงผู้ใด เข้าไปเบิ่งกันนะ ว่าติดชึ่งใน นั่นคือสิ่งที่เฮ็ดให้เพิ่นทึ่ง เพิ่นอึ้ง ที่บอสโจมาบอก เหตุการณ์ที่อุ๋งอิ๋งขึ้นร้องเพลงบนเวทีวันแรก คนเบิ่ง 800,000 วิว ยังบ่ทันครบ 24 ชั่วโมงของทางยูทูบ เมื่อครบ 24 ชั่วโมง 1 ล้านวิว ซึ่งบ่เคยมีไผหรือนักร้องในประเทศไทยทำได้มาก่อน ในขณะที่ขึ้นร้องเพลงออดิชั่น แม้แต่ร้องเพลงอัดบันทึกเสียงนี่ เพิ่นก็ยังว่าหาได้ยากที่สิได้ 1 ล้านวิว นั่นคือความอัศจรรย์ อีกเรื่องราวหนึ่งนั่นก็คือ มันเป็นเพลงของไผ อุ๋งอิ๋งเอามาร้อง จั่งค่อยได้นำหาว่าต้นฉบับเป็นใคร นั่นคือเรื่องราวที่เพิ่นได้เว้ามาตั้งแต่แรกเริ่มเดิมที เพิ่นสิเว้าอิหยังต่อไปจากนั้น ฟังต่อครับพี่น้อง บัดสิได้แท้ อุ๋งอิ๋งออกมาร้อง จั่งเป็นคำออกมาว่า พระอาทิตย์ขึ้นก่อน จั่งแม่นนี่แม่นสนุก แต่ผู้อื่นร้องคือว่าจั่งซั่น ว่าติดชึ่ง เอาอีหลี ไปฟังมาเด้อพี่น้อง แต่ว่าเขาก็ว่าพระอาทิตย์ขึ้นแหละ แต่ว่าคำมันบ่ บ่ชัด คำบ่ชัด คืออุ๋งอิ๋งร้อง ประยุทธ์ฟังยามใดก็ว่าติดชึ่ง ว่าติดชึ่งอยู่ ว่าติดชึ่งก่อนใคร มาฟังเอา บัดนี้ พระอาทิตย์ขึ้น บัดนี้ให้ความกระจ่างคืออุ๋งอิ๋งมาร้องยามมื้อแลงหั่นเนาะ แม่น บัดนี้ ว่าจั่งซี้เด้แม่ บัดนี้ เอาอีหลีเด้ เว้าอีหลี แม่นก็เว้ากับข่อย นี่ล่ะ พระอาทิตย์ขึ้นก่อนใครในสยาม พออยู่ก็ว่าคืออุ๋งอิ๋งนี่บัดนี้ อันนั้นจะ แม่นว่า ว่าติดชึ่ง ว่าติดชึ่ง นั่นล่ะ ที่ไปที่มา หลังจากนั้นพอนางมา แล้วก็สิ่งมหัศจรรย์ที่ตามมาก็คือ พอนางเข้ามาวงปั๊บแม่นบ่ พอแม่มาสัมภาษณ์ พามาฝากแม่นบ่ พามาฝาก มื้อแรกขึ้นเวทีเลย มาฮอดมื้อแรก มื้อได้ขึ้นเวทีมื้อแรกเลยนี่ สิ่งที่ทำไมทุกคนถึงรู้ ทำไมทุกคนถึงรอคอยเด็กผู้หญิงคนนี้ อุ๋งอิ๋ง เพชรบ้านแพง ประกาศ ข้อยประกาศออกไปแรกเลยนะ พบกับศิลปินดาวรุ่งน้องใหม่ ฝากไว้กับพี่กับน้องเนี่ย อุ๋งอิ๋งเป็นคนเฮ็ดตึมเอา เธอเป็นใคร สามารถออดิชั่นแล้วก็ขึ้นวงมื้อ ใช่ นักร้องโด่งดังมาโดน เฒ่ายังพอหยุดกับพ่อปากสยามเด้ ร้องมา 10 20 ปี 30 ปี พอสิได้รู้จักว่า นี่เด้อพระเอกสาวน้อย นี่เด้อโฆษกสาวน้อย พอสิว่าเนี่ย คุณประกอบประกาศขึ้น พอประกาศอุ๋งอิ๋ง เพชรบ้านแพงว่านะ ลุกบึ้มขึ้น บัดทีนี้คน เทแตกจ้า หลาย แต่กี้นางบ่ได้ขึ้นมาร้องซาวด์เช็คคือว่าอยู่เด้ เฮ้จ้า บัดทีนี้ย่างมา บัดทีนี้มื้อแรกเลยเด้ นั่นคือสิ่งที่เพิ่นทึ่ง นั่นคือเพิ่นอัศจรรย์ ในตอนแรกที่อุ๋งอิ๋งได้ขึ้นแสดงที่ศาลปู่เจ้าสมิงพราย สมุทรปราการ ถ้าจำบ่ผิด ก็แต่ประกาศชื่อนักร้องดาวรุ่งลูกทุ่ง นักร้องน้องใหม่ไต่ดาว พอแต่ประกาศชื่ออุ๋งอิ๋ง ผู้คนเฮตึม ต่างคนต่างย่างเข้ามาหน้าเวที นี่คือสิ่งน่าอัศจรรย์ เอา สำหรับคลิปนี้ฝากตอนเรื่องเล่า เรื่องเล่าของพ่อยุทธเอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยศรีเกตชาแนล พ้อกันคลิปหน้า สบายดีครับผม